150 จ้า ตะกร้าสานจากอีหยังครับนี่คุณยาย หวายค่ะ โอ้ หวายเลยบ่ครับนี่ ค่ะ หวาย โอ้ สวยงาม สวยงาม หวาย อันที่ ครับ สานเป็นลายนี่เป็นลายอันนั้นหวายเทียมค่ะ โอ้ ครับ 450 ตัวนี้ ก้านมะพร้าว ตัวนี้ก้านมะพร้าว จ้า หาได้ของธรรมชาติ ครับ จักบาทครับตัวนี้ ตัวนี้ 100 กว่าบาทจ้ะ อ๋อ ครับ 130 บาท ครับ จ้ะ งามๆ หลายอย่าง มีหลายราคา มีหลายอย่างหลายราคาเนาะ ขายอยู่ในตลาดสดอำเภอปางกู่เนาะครับเนาะ ข้างนั้นก็ขนมจีน โอ้ นี่คุณยายขายขนมจีนนี่บ่ครับเนี่ย ค่ะ ข้างกระตาขนมจีน โอ้ ขายขนมจีนพร้อม แล้วก็ขาย มีน้ำยาพร้อม โอ้ มีน้ำยาให้พร้อมบ่ ค่ะ ชุดหนึ่งจักบาทคุณยาย 50 บาทค่ะ โอ้ ถูกๆ เลยตัวนี้ ซื้อไปฮอดได้กินเลย เออ ได้กินเลย มีน้ำยาพร้อม บ่ต้องไปเฮ็ดน้ำยาใหม่เนาะ แม่น ถาดนี่จักบาทคุณยาย ตัวนี้ 50 จ้ะ ตัวนั้นเด้ครับ ใหญ่ๆ อันนี้ ตัวใหญ่นี่ 5 โล 125 บาท โอ้ 5 โล 125 บาท บ่มีเงินโอนเขาก็ได้ค่ะ โอ้ โอนก็ได้อีก แหม ตลาดสดเทศบาลตำบลปรางกู่ อำเภอปรางกู่ จังหวัดศรีสะเกษเด้อครับพี่น้อง ไผอยากขนมจีนนี่ก็ เจ้าอยู่ใน แม่นบ่คุณยาย เออ โอ้ เอา ขอบคุณหลายๆ ตลาดบ้านหันสำรวจ เออ ไปทางท่านไป เออ บ้านไหนบ้านไหน โอ้ คุณยายเป็นแฟนคลับเลยตัวนี้ โอ้ย ขอบคุณหลายๆ เด้อครับคุณยาย เออ แฟนคลับ พ้อแฟนคลับพอดีครับพี่น้องครับ น้ำยามัน โอ้ นี่น้ำยา มาเบิ่งน้ำยาใกล้ๆ โอ้ เป็นตาแซ่บครับคุณยาย นี่ เอาละครับพี่น้องครับ มาอุดหนุนคุณยายได้ตลาดสดปางกู่ครับพี่น้องครับ ไปแล้วครับ ขอบคุณครับ สวัสดีครับ ค่ะ